안녕하세요, 주뚱입니다. 영상 시작 전에 한 가지 작은 이벤트를 열려고 합니다. 처음 제가 이 채널을 만들 때 첫 번째 목표로 했었던 구독자 1000명이 어느덧 달성이 되었는데요. 저는 다 제 강의를 좋아해 주시고 따뜻한 말로 힘을 주신 구독자 여러분들 덕분에 제 첫 목표가 가능했었다고 생각하고 있습니다. 다시 한번 너무 감사드립니다. 그래서 이 영상 댓글을 달아주신 분 3분만 랜덤으로 뽑아서 제가 소에게 스타벅스 상품권을 드리는 이벤트를 열어볼까 합니다. 하지만 조건이 있습니다. 구독은 당연히 하셔야 되고요. 댓글을 적으실 때 왜 이 채널을 시청하고 계시고 제 영상으로 얻은 정보들로 하여금 어떤 목적의 방향성을 가지고 있는지 간단하게만 적어주시면 조건에 맞는 구독자님들을 모아서 랜덤으로 뽑아 11월 27일 2주 후에 제가 다음 강의 영상을 올리는 날에 당첨자 발표와 함께 스타벅스 상품권을 보내드리도록 하겠습니다. 지금은 작은 이벤트이지만 언젠가 큰 이벤트들로 여러분들에게 제가 받은 관심과 힘이 되는 말들을 돌려드릴 수 있는 날을 기대하고 있습니다. 다시 한번 여러분들에게 감사하다고 인사드립니다. 감사합니다. 다시 돌아와서 오늘은 저번 시간에 이어 지면에서 폭발하는 대지 속성의 폭발 이펙트 파트 2 튜토리얼입니다. 우리는 저번에 베이스가 되는 메인 히트와 메인 연기를 만들어 보았습니다. 오늘 파트 2에서는 그 베이스의 우수적인 추가 이펙트 드로잉에 대해 배워볼 것이며 그 서브 이펙트들이 이펙트를 만들 때 퀄리티 상승에 얼마나 중요한지에 대해 체감하실 수 있으리라고 생각됩니다. 영상 시청 전에 이펙트 드로잉에 관련된 좋은 정보들을 꾸준히 받아보고 싶으시다면 구독과 좋아요 부탁드립니다. 그럼 시작해보도록 하겠습니다. 우선 메인 히트의 다양한 느낌을 더 추가하기 위해 서브 히트 이펙트를 드로잉 해보겠습니다. 색감은 저번 히트와 동일한 색감으로 통일시켜주겠습니다. 메인 히트는 얇고 날카로운 느낌의 히트였다면 서브 히트는 살짝 넓으면서 짧은 느낌으로 시작하여 이후에는 메인 히트와 동일하게 날카롭고 얇게 끝나는 느낌으로 설정하여 제작에 들어갑니다. 우선 3곱하기3 총 9장의 비디오 타임라인 세팅을 해줍시다. 여기에 대한 자세한 설명은 오른쪽 위 카드에 자세하게 설명되어 있으니 자세한 설명이 필요하신 분들은 참고해주시면 감사하겠습니다. 뒤쪽에 기존에 만들었던 히트의 이미지를 깔고 작업하시면 기존 히트에 크게 벗어나지 않으며 드로잉이 완성된 이펙트 텍스처를 프로젝트로 가져갔을 때 안 어울리는 상황을 방지하고 전체적인 밸런스를 잡을 수 있습니다. 아까 생각했던 형태감을 생각하며 계속해서 형태감을 잡아보도록 하겠습니다.
형태감을 다 잡으셨다면 이전에 만들었던 피트의 색감과 통일감 있는 그라데이션으로 발라주도록 하겠습니다. 그리고 아우터 글로우 효과로 광원 효과를 추가하겠습니다. 이 부분의 자세한 설명은 오른쪽 위 카드에 자세하게 설명되어 있고 제가 제작하는 드로잉에 관련된 자주 쓰게 되는 추가적인 기능들도 정리해놨으니 꼭 한번 보시는 걸 권장드립니다. 기본 베이스 드로잉을 다 끝내셨으면 안쪽에 빛나는 에너지 응집체, 즉 기본 형태감에 벗어나지 않게 가장 밝게 빛나는 부분에 디테일을 드로잉 해줍시다. 이 드로잉도 동일하게 만들고 색감을 칠하고 아우터 글로우로 광원 효과를 내주시면 되겠습니다. 그럼 계속 진행해 보도록 하겠습니다.
다음은 히트 이펙트에서 짧게 양쪽으로 퍼지게 되는 연기를 그려주도록 하겠습니다. 동일하게 3곱하기3 총 9장의 미디어 타임라인 세팅을 해준 후에 저번 시간에는 위쪽으로 길게 안쪽으로 말리는 듯한 연기를 만들어 주었다면 이번 연기는 짧게 양쪽으로 퍼지며 사라지는 연기를 중간쯤에 배치한다고 생각하고 작업을 진행해 보도록 하겠습니다. 중간에 흐름에 맞는 이런 부수적인 연기 이펙트를 배치하면 밀도감이 확 올라가는 걸 체감하실 수 있습니다. 연기 관련 설명은 제 채널에서 자주 다루었으니 제작 과정만 보시면서 따라 그려주세요. 진행해 보도록 하겠습니다.
이번에도 앞쪽에서 바닥에 낮게 깔리며 양쪽으로 퍼지는 연기의 이펙트 드로잉을 해보도록 하겠습니다. 이런 식으로 연기를 하나만 만드는 것이 아니라 추가하여 쌓는 느낌으로 두세 개 정도 넣으시면 이펙트의 퀄리티가 확실하게 높아지는 경험을 하실 수 있게 됩니다. 계속 진행해 보도록 하겠습니다.
그리고 이번 강의에서는 처음으로 보여드리는 드로잉입니다. 그동안 시퀀스 드로잉만 다루었는데 이런 식으로 저는 시퀀스 이펙트에 일반 텍스처 이펙트를 얹어 표현하려는 질감을 표현하고 데코 요소로 넣는 방식을 좋아합니다. 결국 그림은 한 번에 그리는 것이 아니라 좋은 결과물을 위해 쌓고 쌓는 과정입니다. 이 부분은
그리는 과정들을 쭉 보여드릴 테니 한번 천천히 따라해 보시길 바랍니다. 그냥 이런 방법도 있구나 정도로만 이해해 주시고 봐주시면 되겠습니다. 방법은 크게 설명할 부분이 없습니다. 드로잉하고 지우개로 누르고 손가락 툴로 번짐 효과를 주고 디테일한 부분을 묘사하고 적절한 색감을 바르는 이 과정이 전부입니다. 그럼 진행해 보겠습니다. 자, 오늘은 저번 시간에 이어 지면에서 폭발하는 대지 속성 폭발 이펙트에 추가로 들어가는 서브 이펙트 드로잉에 대해 알려드렸습니다. 제가 알려드리는 이펙트 만드는 과정만 놓고 본다면 별거 없을 수 있지만 여러분들이 올바른 마인드와 꾸준히 할 수 있는 습관을 들이시면 저처럼 기본적인 이펙트들도 퀄리티 높은 이펙트를 쉽게 뽑아내실 수 있는 그런 날이 빠른 시일 내에 꼭 오실 거라고 생각합니다. 여러분들도
드로잉을 배우는 과정을 통해 많은 생각이 바뀌는 경험과 새롭게 마음을 다지는 시간들이 되셨으면 좋겠습니다. 꾸준히 포기하지 않고 실천하며 움직이는 사람이 기회가 왔을 때 기회인 줄 알며 그 기회를 잡을 수 있습니다. 이건 변하지 않는 인생의 흐름 같은 것입니다. 아무것도 하지 않고 불평, 불만만 하며 나를 구석으로 내모는 사람은 결국 기회가 왔을 때도 움직이는 사람들에게 빼앗기게 됩니다. 이 영상을 클릭하시고 공부를 하시는 분들이라면 기회가 오셨을 때 쟁취하실 수 있는 분들이라고 생각됩니다. 그 기회에 가까워지실 수 있게 저 또한 여러분 옆에서 꾸준하게 많은 정보들을 풀 수 있는 그런 나무 같은 채널이 되도록 하겠습니다. 시청해주셔서 감사합니다.